ހައި، ޝިފާ ކިޔަނީ މަރިޔަމް ޝިފާ. ދެން I'm 21. I'm from ނާފަރު. ޝިފާ ކުރާ މަސައްކަތަކީ ޝިފާ ފިލްމް ކުޅެނީ. ދެން ނަށާ މީހެއް ޝިފާޔަކީ. މާލެ ޝިފާ އުމުރުން 16 އަހަރުގެ، 17 ވާން ވަރަށް ކައިރިވެފަ އިންދާ މާލެ ބަދަލުވި. އެއަސް ދެން ރަށުގަ އުޅޭހެން ނުވި އޭރު. ކުޑަވީމަ ކަންނޭނގެ މިހާރު ރަށަށް ދާހިތްވޭ މަންމަމެން ކައިރިން. އެދުވަސްކޮޅު އަސްލު ކަންތައްތައް ހުރި ގޮތުން އުޅެން ބޭނުން ނުވި ރަށުގަ. ދެން މާލެ އައިސް މާލޭގަ ނަށަން ވެގެން ޝިފާ އުޅެނީ ގްރޫޕެއްގަ، ޕާޕަލް ވިންގްސް. އެ ގްރޫޕްގަ އުޅެނިކޮށް ފުރަތަމަ ދާއިރާ ވާހަކަ ފިލްމެއް ކުޅެން ޗާންސެއް ވެސް ލިބުނީ. އަސްލު ޝިފާ އިންޑަސްޓްރީއަށް ވަދެވުނީ ޝިފާ ދިޔައީ އަނެއް ފިލްމެއްގެ ޕްރީމިއާއަށް. ދެން އެތަނުން ޔޫއްޕެ ޝިފާ ފެނިގެން ފުރަތަމަ ފިލްމްގެ ލީޑަށް ލީ. އެއީ ހަމައެކަނި ފިލްމް ބަލާލަން ދިޔައީ. ދެން އެތަނުން ފެނިގެން. ވަރަށް އެކްސްޕެކްޓް ނުކުރާ ގަޑިއެއްގަ އެކަހަލަ އޮފާއެއް އައީ. ދެން ކުޑަކޮށް އުނދަގޫވި ދޯ. ވާހަކައަކީ އަނެއް ފިލްމް ކުޅެން ފަށަންވީ ބާއޭ. އޭރު 18 ވެސް ނުވޭ. I was 17 އޭރު. ދެން ކުޑަކޮށް އުނދަގޫވި އަސްލު މަންމަމެން ކައިރި އަހާނެ ގޮތެއް ނޭނގުނީމަ ދޯ ބުނާނީ ކިހިނެއް ކަމެއް. އެކަމް އެހީމަ މަންމަމެން އެންމެން ވެސް ބުނީ އޯކޭ. ދެން ހިސާބުން ވަރަށް ފަސޭހަ ކުރިއަށް ދާން. 4 އިޔާސް ދޯ ދެން ކިޔަމާ ދާއިރާގަ ވޯކް ކުރެވިއްޖެ. 4 އިޔާސްއަށް ބަލާފަ ކުޅެވިއްޖެ ކަންނޭނގެ ފުދޭވަރަކަށް ފިލްމް. ވަރަށް އަވަހަށް ފެންނާނެ. އަނެއް މިހާރު ދައްކަން ފަށާފަ ކަންނޭނގެ ޝިފާ ނަފްސު. ދެން އަނެއް ހެހެސް ވަރަށް އަވަހަށް ފެންނާނެ. އެއީ ޔޫއްޕެގެ ފިލްމެއް. ޔާ، އެ ދޭތި. ދެން ކުރިއަށް މަސައްކަތް އެބަ ހުރި އެކަމް އަދި ނުވެ ފަށާ އެއްވެސް ވޯކެއް. ދެވަން ސޫރަ އެންމެ ފުރަތަމަ ފިލްމް. އެކަމް ވަރަށް އެހާ އުނދަގުލެއް ނޫން ޝިފާޔަކަށް ފުރަތަމަ ފަށައިގެން އިރާ ބަލާފަ ވެސް. ހީވީ އެކަ ކޮށްފަ ހުރި ކަމެއް ކުރަނީއޭ ދޯ. ކެމެރާ ކުރިމައްޗަށް އަރާފަ އެހާ އުނދަގުލެއް ނުވި ފުރަތަމަ ފަހަރު ވެސް. ދެން ރީޓޭކްސް އެބުނަ ވަރަށް މަދު ފަހަރަކު ކަންނޭނގެ ހުންނާނެ. އާންމުކޮށް ގިނަ ޑައިލޮގް ހަނދާން ނެތިގެން އެކަހަލަ ގޮތަކަށް އޮންނާނެ. އެކްޓިން މައްސަލަ ޖެހިގެން ޑައިލޮގް ހަނދާން ނެތިގެން ނޫނީ، ޑައިލޮގް ކިޔުން ތަންކޮޅެއް ލަސްވީ ނޫނީ ހަމަ ވަރަށް ފޮތެއްގަ ލިޔެފައި އެއްޗެއް ކިޔައިގެން އެއްފަހަރު ވެސް ކިޔާލެވިއްޖެ އެކަހަލަ ގޮތަކަށް އޮންނާނެ. ފުރަތަމަ ކޮޅު ވަރަށް ބޮޑަށް ޖެހުނު މައްސަލައެއް އެ ޝިފާގެ ޝޫޓަށް ލަސްވުން. ދެން އެ ހަމަ އެކަން ވަރަށް ރަނގަޅު އެންމެން ވެސް ޓްރީޓް ކުރާ ގޮތް ދޯ. ލަސްވިޔަސް ހަމަ ވަރަށް ނަސޭހަތް ދޭނެ އެހެން ނަހަދާށޭ ކުރިއަށް ދާން ބޭނުމިއްޔާ. ވަރަށް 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 ބޮޑަށް އެޕްރިޝިއޭޓް ކުރާ ހަމަ އެންމެން ރުޅި ނައިސް އެއްޗެހި ނުކިޔާ ޝިފާއަށް އޭތި ކިޔާދޭތި. ކެމެރާމަންގެ ފަރާތުން ވެސް ވަރަށް އެއްޗިސް ދަސްވޭ. އަނެއް ޑައިރެކްޓަރގެ ފަރާތުން ވެސް ވަރަށް އެއްޗިސް ދަސްވޭ. ދެން ތިބޭ އެކްޓްރެސުން އެކްޓަރސްއިން ވެސް ވަރަށް އެއްޗެހި ކިޔާދޭ ޝިފާއަށް. ރޯ މަންޒަރު އެއީ އެންމެ އުނދަގޫ ކަންތައް ޝިފާ. ޓިކްޓޮކްގަ ވެސް ހުންނާނީ ލޮލުގަ ބާމުލައިގެން ރޮވެފަ. ހަމަ ފިލްމެއްގަ ވެސް ޖެހޭނެ ހަމަ އެހެން ހަދަން. ނުރޮވޭނެ ހަމަ ބުނާއިރަކަށް ނޫނީ ވެސް ޝިފާ ވަރަށް ދެރަވެފަ އިން ދުވަހެއްގަ ވެއްޖިއްޔާމުން ރޮވިދާނެ ނޫނީ ހަމަ ވަރަށް އުނދަގޫވާނެ. ކަންކަމަށް ވަރަށް އަމިއްލައަށް ބަސް ނުކިޔަން ޝިފާ ދޯ. އެހެންވެ ޝޫޓްތަކުގަ ވެސް އެ ބޮޑު އިސް ނަގައިގެން އެ ހުންނަ މީހާ ބުނާ ގޮތަކަށް ޝިފާ ބަލަނީ. އަސްލު ޝިފާޔަކަށް އެއްވެސް މީހަކާ މައްސަލައެއް ނުޖެހޭ އަސްލު އިންޑަސްޓްރީގަ ދޯ. އަނެއްހެން ބުނަން ޝިފާ ރުޅިއަންނަ އެއްވެސް މީހެއް ނުހުންނާނެ. ނޫނީ ޝިފާޔަކަށް އަދި ނެތް ފެނިފައި ޝިފާ ދެކެ ރުޅި އައިސްގެން އެހެން އައިސް އެއްޗެހި ކިޔާފައެއް ނެތް ދޯ. ދެން އެގޮތަށް ޝިފާޔަށް ވަރަށް އަސްލު ފަސޭހަ ކޮންމެ މީހަކާ އެކީގަ ވޯކް ކުރުން ވެސް އަސްލު އެހާ ފްރެންޑްލީ ވަރަށް އެންމެން ވެސް. ޝިފާ ވަރަށް ކައިންޑް، ވަރަށް ހަމަ ސްވީޓް. އިންޑަސްޓްރީގަ އުޅޭ އެންމެން ވެސް ހަމަ ޕްރޮޑިއުސަރސް ވެސް ފިލްމް މޭކަރސް ހުރިހާ އެންމެން ވެސް. ދާއިރާ ގޯހެއް ނޫން. މި ދާއިރާ ގޯހެއް ނޫން. އަސްލު މި ދާއިރާއަށް އަންނައިރު އުޅެން ދަސްކުރަން ޖެހޭނެ ވަރަށް އަވަހަށް. އެހެން ނޫނީ ހަމަ ނޫޅެވޭނެ. އުނދަގޫވާނެ ވަރަށް ކުރިއަރަން. ފުރަތަމަ ފަށާ ދުވަސްކޮޅު ވެސް ވަރަށް އުނދަގޫވާނެ. ވަރަށް ކަންތައްތަކާ ކުރިމަތިލާން ކެރޭ ކުއްޖަކަށް ވާން ޖެހޭނެ. ފަސޭހަ ދާއިރާއެއް ނޫން، އެކަމް ގޯސް ވެސް ދާއިރާއެއް. ޝިފާ ދެކޭ ގޮތުގަ އަސްލު މަރިޔަމް ނިޝާ، ނިއުމާ، ރިޝްމީ އަންހެނުންގެ ތެރޭގަ މި އެކްޓްރެސުން ތެރެއިން އައްޒަ ހަތަރު މީހުން ދޯ ޝިފާ ނަގާނީ. އެއީ އަބަދުވެސް ޝިފާ ވަރަށް ބަލަން، ހާއްސަކޮށް ނިއުމާގެ ސިސްޓަރގެ އެއްޗެއްސަ ވަރަށް ގިނައިން ބެލޭނެ. ޝިފާ ކުރި ކުޑައިރުވެސް ހަމަ ފިލްމީ ދާއިރާ ނިކުންނައިރުވެސް އަންހެނުންގެ ތެރޭގަ ހަމަ އަބަދުވެސް ވަރަށް ފޭވަރިޓް މީހެއް އެއީ. ދެން ފިރިހެނުންގެ ތެރޭގަ ޝިފާ އަބަދުވެސް ވަރަށް މޮޅު މީހެއް އެއީ ޔޫއްޕެ. އެ ހަމަ އަނެއްބަނޑަ މުޅި ފެމިލީގެ ފޭވަރިޓް އެއީ ޔޫއްޕެ. އައިޑަލްއަށް އަސްލު، އައިޑަލްއަށް ދިޔަ ހަމަ އެއްވެސް ވަރަކަށް އެއްވެސް ޕްރެކްޓިސް އެއްވެސް ނުކުރަން، އެއްވެސް ވަރަކަށް ރެޑީއެއް ނޫން. ދެން ހަމަ އޮޑިޝަންއަށް ދިޔައީ ރައްޓެހިންނާ ފެމިލީ މީހުންނާ އޭރު ކިޔާތީވެ ބުނެގެން ދިޔައީ ގޮސްގެން ހޮވޭނެ ކަމަކަށް ވެސް ނޫން، އެއްވެސް އުއްމީދެއް ކޮށްގެނެއް ވެސް ނޫން ދެވުނީ. ދެން ހޮވުނީމަ އެކަމް ވަރަށް ވަރަށް އުފާވި. ޓިކްޓޮކްގެ އަސްލު ބެސްޓް ފްރެންޑް ހަޒޫ، ޝިފާގެ ބެސްޓް ފްރެންޑް ޝިފާއަށް ދެއްކި އެއްޗެއް. ދެން އޭރު ޖޮބްގަ އުޅުންއިރު ޑިއުޓީއަށް ނުދާ ދުވަސް ދުވަސް އެހެންކަ ބަދަލުވީމަ ޑިއުޓީ މިސާލަކަށް މޯނިން ޑިއުޓީ ރޭ އިންނަ ދުވަހެއްގަ ވެއްޖެ ރޭގަނޑު ފޫހިވަންޏާމުން ދެން އޭނަ ބުނެގެން ކުރަން ފެށި ކަމެއް އެއީ. އަދިވެސް އެހާ ސީރިއަސްކޮށް ނަގާ އެއްޗެއް ނޫން ޓިކްޓޮކްއަކީ. އެކްޓިން އެ ފެންނަ އެއްޗިސް، އެކްޓުކޮށްފަ ހުންނަ ބައެއް ކުދިކުދި ވީޑިއޯސް އެއްޗިސް ޝިފާޔަށް ހީވަނީ ނެށުމަށްވުރެ ވެސް އަސްލު ރީތި ކަންނޭނގެ ޓިކްޓޮކްގަ. ޓިކްޓޮކްގަ އެންމެ ގިނަ ވަގުތު ހޭދަކުރަން ފްރީ ގަޑިއެއް ލިބުނަސް އަބަދުވެސް ޓިކްޓޮކެއް ކުޅެން ސައުންޑެއް ހޯދަ ހޯދަ އިންނަނީ. ޝިފާޔާ ހަމަ ވަރަށް ވަރަށް ރީތި މޭކަޕް ކުރާކަށް. ޝަޒީލާ ވަރަށް އެކްސްޕްރެޝަންސް ތަކާ އެއްޗިސް ވަރަށް މޮޅު، ވަރަށް ސްމޫތް އެކަލަ. މޭކަޕް ވެސް ހަމަ ވަރަށް ފޭވަރިޓް. ފޫހި ކަމެއް ނެތި މަޖާ އަނެއްކާ. ހަމައެކަނި މުޅި ސީރިއަސް އެއްޗިސް ނޫން، މަޖާ އެއްޗިސް. ބަލާ ހިތުން ބެލޭ ދޯ. ޝިފާ އަނެއް ފޭސްބުކް، އިންސްޓަގްރާމް، ސްނެޕްޗެޓް، ސޯޝަލް މީޑިއާ ތެރޭގަ ވަރަށް ބައިވަރު އެއްޗެއް ޝިފާގެ އެބަ ދޭ މިހާރު މި ދުވަސްކޮޅު ވެސް މި ވަގުތު ވެސް މިހާރު ވެސް އެއްޗެހި ކިޔުމަކީ ވެސް ލިބޭ ކުރިއެރުމެއް އަސްލު. އެކަމް އެ އެއްޗެހި ކިޔާ މީހުން ކިޔާނެ ހަމަ ރުޅިއަރުވަން އަނގަ ގޮއްވަން ވެސް. އެ އެއްޗިއްސަށް ޖަވާބު ނުދިނީމަ ވަރަށް މީހާ ހަމަޖެހިގެން އެ އެއްޗިއްސަށް ޑީލް ކުރަން އުޅުނީމަ މަޑުމަޑުން މަޑުމަޑުން ރަނގަޅުވާނެ. ކުއްލިއަކަށް ކަމެއް ރަނގަޅެއް ނުވާނެ. ވަގުތު ދޭންވާނެ ކޮންމެ ކަމަކަށް ވެސް. ވަގުތު ދިނީމަ އެ ވަގުތު ތެރޭގަ ރަނގަޅުވާނެ ކަމަށް ޝިފާ ބަލަނީ ދޯ. ދެން ރަނގަޅުވާ ވެފަ އެބަހުރި ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް އެހެން ވަގުތު ދިނީމަ. ދިވެހިން ދިވެހިންގެ ގޮތުގައި ތިބޭނީ ބުނި ބައެއް މީހުން. Not everyone ދޯ. އެންމެންނާ ބެހޭ ގޮތުންނެއް ނޫން އެދުވަހުވެސް ވާހަކަ ދެއްކީކީ. ބައެއް ދިވެހިން. އަސްލު އެންމެންވެސް ގަބޫލު ކުރާ ކަމެއް މި. މިސާލަކަށް މީހަކަށް އެއްޗެކޭ ބުނެވުނީ. އޭގަ ހިފާ ދަމާ އޭތި ބޮޑުކޮށް އެކި ގޮތްގޮތަށް އޭތި ގެންނާނެ ދިވެހިން، ބައެއް ދިވެހިން. ދެން މީހަކަށް މިސާލަކަށް ކުށްބަހެއް ކިޔުނަސް އޭތި ވަރަށް ބޮޑުކޮށް ނަގާނެ ދިވެހިން. ދެން ޕްލަސް ޝިފާމެން މަޝްހޫރު މީހުން ވީމަ ކިރިޔާ ކުޑަކުޑަ ކަމެއް ވެސް ނުފެނިފަ ތިބެނީ ޕޭޖްތަކަށްލާ. ދެން އަބަދުވެސް އެކަ ޝިފާމެން މިސާލަކަށް މަޝްހޫރު މީހެއް ވެއްޖާ ފަޟީޙަތް ކޮށްލާނެ ގޮތެއް ކޮންމެ މީހެއް ވެސް ބަލަނީ. ގިނަ ދިވެހިންނަކީ އެކަހަލަ ދިވެހި މީހުންނާ ދިމާއަށް އެއްޗިހި ކިޔާ. މި މުޖުތަމަޢު ތެރޭގަ ވަރަށް ބޮޑު ކަމެއް ކަންނޭނގެ މި ބުލީ ކުރުން. އެއީ ހަމަ މުޅިން ޝިފާ ހަމަ ދުވަހަކުވެސް އެކަމާ އެއްކޮޅަކަށް ނާރާނެ ޝިފާ. ޝިފާގެ ދުޝްމަނު މީހާ ވެސް ޝިފާ އެއްދޯ ޝިފާ ބޭނުމެއް ނޫން އެނގޭތި ވާހަކަ. އޭތި ތަހައްމަލް ކުރާކަށް ބޭނުމެއް ނޫން. މީހަކު ބައިވަރު މީހުން ވެގެން ބުލީ ކޮށްފަ. ސޯ އޭގެ ސަބަބުން ވަރަށް އެކި ކަހަލަ ހިސާބަށް މީހުން ގޮސް އެބަ އަމިއްލައަށް މަރުވޭ. ވަރަށް އަސްލު ގޯސް ކަމެއް އެއީ. ކުޑަކުދިންގެ ހައްގުތައްތޯ؟ އެއީ ބޭބީސްއަކީ އަސްލު ވަރަށް ބޮޑަށް ޕްރޮޓެކްޓް ކޮށްފަ ތިބެން ޖެހޭ ބައެއްތޯ؟ އެމީހުންނަށް ވާހަކައަކީ ލިބެން ޖެހޭ ހައްގެއް ނޫނިޔާމު އެމީހުންނަށް އިހުމާލުވުން ދޯ؟ އެއީ އަސްލު އެއްވެސް ވަރަކަށް އެކްސެޕްޓް ކުރެވޭ ކަހަލަ ކަމެއް ނޫން. ލައިކް ކޮންމެވެސް ބުނާނެ އަދި ނުވޭ ބޭބީއެއް ހޯދާކަށެއް. އަދި ޝިފާ މާ ކުޑައޭ ދޯ. ފުރަތަމަ ބަނޑުބޮޑުވި 18. ދެން ކޮންމެވެސް ބުނާނެ ހަމަ ހޯދަނީހޭ ބޭބީއެއް. އެހާ ކުޑައިރު އުޅެވޭނެހޭ، ގެންގުޅެވޭނެހޭ، ބެލޭނެހޭ. ދެން ޝިފާ އެނގޭ ބެލޭނެކަން ގެންގުޅެވޭނެކަން. ހަސްބެންޑް ވެސް ބޭނުންވެފަ، ދެން ފެމިލީ މީހުން ވެސް ވަރަށް ޝިފާ ބޭބީއެއް ބޭނުންވާތީވެ ބުނޭ ހޯދާށޭ. ބޮޑުވެފަ ހުރި ކަން އެނގޭ މިހާރު އިހުސާސްވޭ ބޭބީއަށް މީހަކާ އިނދެގެން ބޭބީއަށް ލިބިފަ. ދެން އަމިއްލަ މަސައްކަތްކޮށްގެން އެހެން އުޅޭއިރު ކުލި ދައްކާ، ފެން ބިލް، ކަރަންޓް ބިލް ހުރިހާ އެއްޗެއް ދައްކާއިރު ހިތަށް އަރާ ދޯ އަސްލު ވަރަށް ބޮޑުވެފައޭ ޝިފާ ވެސް މިހާރު މިހިރީ. އެއްކަލަ ކުޑަ އިރު އުޅުންހާ އެކަމް އެއްވެސް ކަހަލަ ވިސްނުމެއް ނުހުރޭ ދޯ. އެކަމް މިހާރު ވަރަށް ބައިވަރު ކަންކަމާ ވިސްނަން ޖެހޭ، ވަރަށް ބައިވަރު ކަންތައްތައް ކުރަން ޖެހޭ، ވަރަށް ބައިވަރު ކަންތައްތައް އަތުން ކައްސާލަން ގޮސް ހުންނަ ކަންކަން ފިކްސްކޮށް އަމިއްލައަށް އެއްޗެއްސަށް ޑީލްކޮށް ކުރިމަތިލާ އެ ހުރިހާ ކަމަކާ. އެއްވެސް ކަމެއް ފަސޭހައެއް ނޫން ދޯ. ވަކި ކަމެއް ފަސޭހަ އުނދަގުލޭ އެހެން ބުނާކަށް ނެތް. ހުރިހާ ކަމެއް އަސްލު ޝިފާ ވަރަށް އުނދަގޫ އެކަނި އުޅޭތީވެ ކުރަން ދޯ. ދެން މެރީކޮށްގެން ހަޒްބެންޑް ނިޔާވި ހިސާބުން ވެސް އެ ހިސާބުން ވެސް ވަރަށް އުނދަގޫ އަސްލު އުޅެން. އެއީ އެންމެ އަސްލު އުނދަގޫ ހިސާބު ލައިފްގަ. ދެން ހަޒްބެންޑް ނިޔާވެގެން ދެން އެއާ ދުވަސްތަކުގަ އެކަނި އުޅެފަ ދެން ރަށަށް ގޮސް އައިސް ބޭބީއާ ދުރުގަ އުޅެން ޖެހޭތީ މިހާރު އަސްލު އެންމެ އުނދަގޫ ވަނީ އެއީ. ބޭބީ ހޯދަން މަސައްކަތްކޮށްފަ ވެސް ބޭބީ ނުލިބުނީމަ ދެން ޕްލަސް މީހުންގެ ފަރާތުން އަންނަ އެއްޗިއްސާ ހުރިހާ އެއްޗަކާ ފޭސް ކުރަން ވަރަށް އުނދަގޫ. ވަރަށް ނެގެޓިވް ކޮމެންޓްސް އާދޭ އަސްލު. ބޭބީއަށް ލިބިފަ ބޭބީ ދުރުގަ ހުންނަނީ ކީއްވެހޭ؟ ނޫނިޔާމުން ބޭބީ ނުބަލަނީއޭ، ނުބަލާ އެއްލާލީއޭ. ވަރަށް ބައިވަރު މީހުން ކިޔާ އެއްޗެއް މީ ޝިފާ ދިމާ. އެކަމް އަސްލު ހަގީގަތް އެއްގޮތެއް އެއްވެސް މީހަކަށް ނޭނގޭނެ ދޯ. ޝިފާ މިސާލަކަށް މިގޮތަށް އަރާ އިންޓަވިއުތަކުގަ ޝިފާ ނުކިޔަން އަސްލު ބޭބީގެ ވާހަކަ ނޫނީ ހަޒްބެންޑްގެ ވާހަކަ ވަރަށް ނުދައްކަން. އެކަމް އަސްލު ޝިފާގެ ބޭބީ ޝިފާ ނުހޯދަނީކީ ނޫން، ނޫނީ މަސައްކަތް ނުކުރަނީކީ ނޫން ބޭބީ ހޯދާކަށް. ކޯޓަށް މައްސަލަ ވެސް ލިން، މައްސަލަ ވިންވީ އެކޮޅަށް. ދެން އަދިވެސް ބޭބީ ދުލެއް ނުކޮށްލަން. ބޭބީ އަނެއް ޝިފާ ކައިރިއަށް ގެންނަން ޝިފާ ކިތަންމެހާވެސް ބޭނުން ދޯ. އެހެން އަދި ޓްރައި ކުރާނަން ބޭބީ ހޯދަން. އެއީ ދެން އެ ބޭބީ ނުދިނުން އެ ޝިފާ ނުބުނާނެ މިހެން ގޯސްވީމަ. އެއީ ޝިފާޔާ ޝިފާ ހަޒްބެންޑް ހަމައެކަނި ހުރި ބޭބީ ވީމަ އެ ފެމިލީ ވެސް އެހެންވެ އަސްލު ދޭން ބޭނުން ނުވަނީ. އެކަމް މަންމަ ވީމަ ނުހުރެވޭ ދޯ. އެހެން ދުރުގަ ބަހައްޓައިގެން ނޫނީ ހަމަ ނުފެނި އެހެން. އެއްފަހަރުވެސް ކައިރިއަށް ގެންގުޅެލަން ނުލިބޭ ހަޒްބެންޑް ނިޔާވި ފަހުން އަދި. ޝިފާގެ މަންމަގެ ހެލްޕް ޝިފާ ވަރަށް ބޮޑަށް ލިބޭ. ދެން އަބަދުވެސް މަންމަ ގުޅާނެ. ދެރަވިޔަސް ހަމަ އަބަދުވެސް ހަމަ މަންމަ މި ޝިފާގެ ހަޒްބެންޑް ދެކެ ވަރަށް ލޯބިވާނެ. ދެން ހަޒްބެންޑް މަތިން ހަމަ ހަނދާން ވިޔަސް އަންނާނެ އަބަދުވެސް. ފޯނަށް އައިސް ހަމަ އެ ޔަގީނުން ވެސް ހަމަ ހަނދާން ވެގެން ގިނަ ފަހަރަށް ގުޅާނެ. ދެން މަންމަޔާ ވާހަކަ ދައްކާނީ ބޮޑަށް އެކަހަލަ ކަންކަމުގަ. މަންމަ އަނެއްހެން ބުނަންޏާ އެންމެ ކްލޯޒް މީހަކަށް ހުންނާނީ ޝިފާޔާ ޝިފާގެ މަންމަ. މަންމަ ހިތްވަރު ދޭތީވެ މިއަދު މި ހިސާބަށް ވެސް އައިސް ހަމަ އިނީ. ދެން ޕްލަސް އަނެއް ތޮލްގެ މަންމަ ވެސް އަސްލު ވަރަށް ރަނގަޅު. އަނެއްހެން ވާގެ ބޭބީ ދައްކާ ބޭބީ ފެނޭ ދޯ. ބޭބީ ވަރަށް ރަނގަޅަށް ބަލަނީ ވެސް އެމީހުން. ވަރަށް އެގޮތަށް ހަމަ ދެން އެހާ ރަނގަޅު މިސާލަކަށް މަދަރ އިން ލޯ އެހާ ރަނގަޅުވީމަ ފަސޭހަވާނެ ވަރަށް ގިނަ ކަންތައްތައް. މަންމައިންނަކީ ވަރަށް ސްޓްރޯންގް ބައެއް ދޯ. ހަމަ އަދި އަމްދު މިސާލަކަށް ބައްޕައެއް ބޭބީގެ ވާހަކަ މަންމައާ ބައްޕަޔާ ދެ ރޯލް އަދާކުރާ މޮމްސް އެއީ ވަރަށް ސްޓްރޯންގް ބައެއް. އެ ވަރަށް ވަރަށް ވެސް އަނެއް ބުނަނީ އިޓްސް ވެރީ ބިއުޓިފުލް ދޯ. މީހަކަށް މިހެން މަންމައަކާ ދިމާ ބަލާލީމަ ވެސް ކޮންމެ މީހަކަށް އިނގޭނެ ކަންނޭނގެ. ވަރަށް ވަރަށް އެކަ ބުރަ މަސައްކަތްކޮށްގެން ނޫނީ ވަރަށް ހިތްވަރު ލައިގެން ކަންތައްތައް ކުރާ ބައެއްކަން ވެސް. ހަށިގަނޑު މިހެން ބަހައްޓަން އަސްލު ހަގީގަތުގަ ހަމަ އެއްވެސް ކަމެއް ނުކުރަން ޝިފާ. ބުނި ވަކި އެއްޗެއް ކައިގެން ނޫނީ ހަމަ ގިނަ ވަރަށް ސިމްޕަލް ކާއެއްޗިސް ކާނީ. ގަރުދިޔަ ބަތާ ރިހާކުރު އެކަހަލަ އެއްޗެހި ކާނީ ވެސް. އެކްސަސައިޒެއް ވެސް ނުކުރާނެ އެއްވެސް ވަރަކަށް. އެންމެ މީރީ ޝިފާޔަށް ގަރުދިޔަޔާ ބަތާ ފިހުނު މަހާ ލޮނު މިރުހާއި. ޝިފާ ބައެއް ފަހަރަށް އުޅޭއިރު މޭކަޕް ވެސް ކުރަން. އެކަމް ބޮޑަށް ޝިފާ އަސްލު ފަސޭހައި މޭކަޕް ނުކޮށް އުޅެން. މޫނުމަތި އަތްލާއިރު ހަޑިވެދާނެތީ އެހެންވެ. ދެން ޝިފާ ބުނާނީ މޭކަޕް ކުރާ ކުއްޖެއް ވެއްޖިއްޔާމު މޭކަޕް ކޮށްފަ ވާހަކައަކީ މިސާލަކަށް ނިދަން ނޫނީ ރެސްޓް ކޮށްލަން ވެސް ވަގުތުކޮޅެއް ލިބިއްޖެ މޭކަޕް ރިމޫވް ކުރައްޗޭ ދޯ. އެއީ މޭކަޕް ކޮށްފަ ހުންނައިރު ސްކިންއަށް ވަރަށް ބައިވަރު ގެއްލުންތައް ލިބޭނެ އަސްލު އެހާ ގިނައިރު މޭކަޕް ކޮށްފަ ހުންނަންޏާ. ދެން ވީހާވެސް ގިނަ މޭކަޕް ނުކޮށް އުޅޭށޭ. ފާޑު ފާޑު އެއްޗިހި މޫނުގަ ނޫނގުޅާ. އަދި ކުޑަކުޑަ ތަންކޮޅަކަށް ކަންނޭނގެ ސްޓެޕް ނެގުނީ މި ޝިފާޔަށް އަދި ސެލެބްރިޓީ ފީލްގަ އުޅޭ ކަހަލަ ހިސާބެއްގައެއް ނޫން މި އިނީކީއެއް. އަދި އެބަހުރި ވަރަށް ބައިވަރު މަސައްކަތްތައް ކުރަން ކުރިއަށް އޮތްތާ ވަރަށް ބައިވަރު އުއްމީދުތައް އެބަހުރި. ފިލްމްތަކުން ފެންނާނެ ވަކި އުމުރަކަށް ދަންދެން އަބަދުވެސް ދޯ. ދެން އެހެން އުޅޭކަމް ޖޮބަކަށް ވެސް ދާނަން. އެންމެ އުފާވާ ކޮމެންޓަކީ މިހާތަނަށް އަބަދުވެސް މީހަކު ބުނާ އެއްޗެއް ޝިފާ ތީ އަސްލު ވަރަށް މޮޅު މީހެކޭ. ވަރަށް ތިމަންނަ ބަލާ ގޮތުގަ ތިމަންނަގެ ފޭވްރިޓަކީ ޝިފާއޭ. ދެން އެ މީހަކީ ވެސް އެ ޝިފާގެ ފޭވްރިޓް ދޯ. އެ އަބަދުވެސް އޭނަ ކައިރި ހުންނަ އަބަދުވެސް ކިޔާ އެއްޗެއް. އެ ވަރަށް އުފާވާ އެއްޗެއް. ހަމައެކަނި އެ ބުނާ އެކެއްގެ ފަރާތުން އެހެން ބުނީމަ ވަރަށް އުފާވާ އެއްޗެއް. އުފާވޭ އަސްލު ވަރަށް ބޮޑަށް އެހާ ބައިވަރު މީހުންގެ ލޯބި ލިބޭތީ، އެހާ ބައިވަރު މީހުން ބަލާތީވެ ދޯ. އެ ޝިފާ ކުރާ ކަންތައްތައް ވެސް ކޮންމެސް އެއްބަޔަކު ބަލައިގަންނާތީވެ އޭތި ވަރަށް ވަރަށް ބޮޑަށް މެޓަރވާ އެއްޗެއް އެ ޝިފާޔަށް.